జై జయ పతాక్ మహారాజ్. అందరికి హరే కృష్ణ. సో ప్రతి ఒక్క భక్తునికి పేరు పేరున మీ అందరి పాదాలకి నా వందనాలు. మీరు అర్పించిన ప్రతి ఒక్కరి నమస్కారాన్ని నా గురువు గారి పాదాలకి నేను అర్పిస్తున్నాను. దయచేసి ప్రతి ఒక్కరు పెద్ద మనసుతో నన్ను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన జయపతాక్ మహారాజుల వారు మరియు శ్రీల ప్రభుపాదుల వారు నాకంత మేరాన్ని పలుకుతారు. నేను అంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప సదా మహ్యం దదాతి సుప్రాంతికం. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేష్ గోపికాకాంత రాధాకాంత నమోస్తుతే. సప్తకాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामिनिति नामिनि नमो आचार्य पादाय निताय सुखप्रदायिने गौरकथादामदाय नगरगामिकारिणे नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिनि नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशकारिणे श्रीकृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासदि गौर भक्तवृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. మూడవ స్కందం 12వ అధ్యాయం 17వ శ్లోకం. ఇది అయిపోయిందా మాతాజీ? అదేది లేదు ప్రభుజీ, ఇప్పుడే స్టార్ట్ చేస్తాం. మీనింగ్స్ అనువాదం చేస్తాం. ఓకే, శ్లోకం అయిపోయింది కదా కానీ. yes ప్రభుజీ. అలం ప్రజాభిః సృష్టాభిరిషిభిః సురోత్తమా మయా సహ దహంతిర్భిః దిశక్షుర్భిలోలభ్రైః. ఓకే, ట్రాన్స్లేషన్ ఎవరైనా చదవండి. ట్రాన్స్లేషన్ అయ్యారునా మాతాజీ ట్రాన్స్లేషన్. వర్డ్ టు వర్డ్ మీనింగ్ అయిందా? అవ్వలేదు ప్రభుజీ. వర్డ్ టు వర్డ్ మీనింగ్ కూడా చదివండి. హరే కృష్ణ హరే కృష్ణ. అయ్యారునా మాతాజీ అనువాదం చెప్పించండి. అర్థాలు అనువాదం కదా. అవును. అలం అనవసరము, అలం అనవసరము, ప్రజాభిః అట్టి జీవులచే, సృష్టాభిః సృష్టింపబడిన, ఈదృశీభిః సుర ఉత్తమ సురులలో శ్రేష్ఠుడా, మయా నన్ను, సహా పాటుగా, దహంతిభిః దహించువారు, దిశః అన్ని దిక్కుల, చక్షుర్భిః నయనములచే, ఉల్బణైః దహింపజేయు అగ్నిజ్వాలలు, బ్రహ్మదేవుడు రుద్రునితో ఇట్లు పలికెను. సురోత్తమ, ఈ స్వభావపు జీవులను సృజింపవలసిన అవసరము ఏమాత్రము నీకు లేదు. తమ నేత్రముల నుండి బయల్వెడలిడి అగ్నిజ్వాలలచే వారు సమస్తమును అన్ని వైపుల నుండి నశింపజేయుట ఆరంభించుడి. వారు నాపైనను దాడి చేస్తూ. బ్రహ్మదేవుడు రుద్రునితో ఇట్లు పలికెను. సురోత్తమ, ఈ స్వభావపు సృజింపవలసిన అవసరము ఏమాత్రము నీకు లేదు. తమ నేత్రముల నుండి బయల్వెడలడి అగ్ని జ్వాలలచే
తమ నేత్రముల నుండి వారు సమస్తమును అన్ని వైపుల నుండి నశింపజేయుట ఆరంభించింది. వారు నా పైనను దాడి చేసిరి. హరే కృష్ణ. సో ఈ రకంగా రుద్రగణాలు వారు ఎందుకనంటే వారు తామసికము అండ్ కొద్దిగా రాజసికము గుణాలు కలిగి ఉన్నవారు. ఎందుకు అని అంటే రుద్రుల వారు తామసిక గుణానికి అధిపతి కాబట్టి వారికి సృజింపజేయుచున్న వారందరూ కూడా తామసిక ముఖ్య గుణము, అదే రంగు, అదే వాసనలు, అదే రౌద్రము, సో వాటితోని కలిగి ఉన్నవారు. కాబట్టి రుద్రగణాలందరూ కూడా అదే రౌద్రంతో కలిగి ఉన్నవారు. సో వారు అదే ఆవేశాన్ని కలిగి ఉన్నవారు కాబట్టి వారి ద్వారా సృజింపజేయబడిన వారందరూ కూడా అదే రకంగానే ఉంటారు. సో వారికి అదే ఆవేశంతో ఉంటారు. వారు ఈవెన్ సృష్టికర్త అయిన బ్రహ్మని కూడా వారు అదే రకంగానే భయపెట్టించసాగారు. ఈవెన్ మీరు శివుని యొక్క భక్తులను చూశారు అని అంటే రౌద్రం రసం కలిగి ఉన్నవారు. సో రౌద్రం ఎక్కువ ఉంటుంది వారికి. సో ఈ రకంగా వారు ఆఖరికి సృష్టికర్త అయిన బ్రహ్మని కూడా వారు భయపెట్టిస్తున్నారు అని అంటే అంత భయంకరాతి భయంకరులు వారు. 18వ శ్లోకం ఎవరైనా హ్యాండ్స్ రేస్ చేస్తారు. వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. తప ఆతిష్ట భద్రం తే సర్వభూత సుఖావహం తపస్తైవ యథా పూర్వం స్రష్టా విశ్వమిదం భవాన్. తప ఆతిష్ట భద్రం తే సర్వభూత సుఖావహం తపసైవ యథా పూర్వం విశ్వమిదం భవాన్. తపాతిష్ట భద్రం తే భూత సుఖావహం తపసైవ యథా పూర్వం విశ్వమిదం భవాన్. హరే కృష్ణ. మీనింగ్స్ అనువాదం. హరే కృష్ణ. తపః తపస్సు, ఆతిష్ట స్థితుడవు, భద్రం మంగళము, తే నీకు, సర్వ భూత జీవులకు ఆవహం సుఖమును కలిగించున్నది. తపసా తపస్సు చే ఏవా కేవలము యథా అంతగా పూర్వము సృజింపగలవు విశ్వమును ఇదం సమస్త జీవులకు మంగళకరమైనదియును నీకు సమస్త వరదానమును గూర్చినదియును అగు తపస్సునందు నీవు స్థితుడవు అగుము. కేవలం తపస్సు ద్వారానే నీవు పూర్వము ఉన్నట్లుగా విశ్వమును సృజింపగలవు. పుత్ర సమస్త జీవులకు మంగళకరమైనదియును నీకు సమస్త వరదానమును కూర్చినదియును
నీకు నీకు సమస్త సమస్త వరదానములు వరదానములు అగు తపస్సునందు నీవు స్థితుడవు అగుము. అగు అగు తపస్సునందు నీవు స్థితుడవగుము. కేవలము తపస్సు ద్వారానే కేవలం తపస్సు ద్వారానే నీవు పూర్వము ఉన్నట్లుగా నీవు పూర్వము ఉన్నట్లుగా విశ్వమును సృజింపగలవు. విశ్వమును నింపగలవు. ప్రభుజీ ధన్యవాదాలు. భాష్యం చదివేసేయండి. హరే కృష్ణ. భాష్యం శ్రీల ప్రభుపాద్ వారికి జై. భౌతిక జగత్తు యొక్క సృష్టి పోషణము లయము కొరకు వరుసగా బ్రహ్మ, విష్ణువు, మహేశ్వరుడు అనగా శివుడు కలరు. సృష్టి మరియు పోషణము కొనసాగుతున్న సమయమున లయ కార్యము చేయుటకు బదులు తపస్సునందు నెలకొని ప్రళయ సమయము కొరకై వేచియుండుమని అనగా అప్పుడు అతని సేవలు అవసరమగును అని రుద్రుడు ఉపదేశింపబడినాడు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ప్రతిదానికి కూడా ఎక్కడైనా జీవులు, ఇక్కడ మనకి ఇంకొకటి కూడా ప్రూవ్ అయిపోయింది, తప్పులు అనేది కేవలం జీవులు మాత్రమే కాదు, దేవీ దేవతల ద్వారా కూడా అవుతాయి. సో బ్రహ్మగారు అనుకునింది మంచి భక్తులని సృజింపచేద్దామని, కానీ రుద్రుల వారు ఆవిర్భవించారు. వారి ద్వారా ప్రత్యోత్పత్తి అనేది జరిగింది. ఆ ప్రత్యోత్పత్తి చేయబడిన వారందరూ కూడా లయకారకులు అవుతున్నారు. వారందరూ వినాశనానికి కారకులు అవుతున్నారు. సో సృజింపబడిన వారందరూ కూడా సృష్టిని నాశనం చేసేందుకు వారు అగ్రగామి అవుతుంది. సో ఇటువంటి తప్పులు అనేవి జరుగుతాయి. ఎటువంటి తప్పులు జరిగినా, ఎటువంటి అంటే చెయ్యకూడనివి పనులు జరిగినా కూడా వాటన్నిటికీ ఒకటే సొల్యూషన్, భగవంతుడి యొక్క భక్తిలోని మనం నిమగ్నం అవ్వడం. సో భగవంతుని యొక్క భక్తిలోని నిమగ్నమైన వారు ఎప్పటికీ కూడా చెడు దారిలో వెళ్ళలేరు. భగవంతుడు భగవద్గీతలో కూడా చెప్పారు అర్జునుడికి, నా భక్తులు ఎప్పటికీ కూడా చెడిపోరు అని. శ్లోకం ఎవరికి తెలుసది? ప్రతి ఒక్కరికి చాటి చెప్పు అర్జున, నా భక్తులు ఎప్పటికీ చెడిపోరు. హరే కృష్ణ. ఎవరికి తెలియదు అది? రామకృష్ణ ప్రభు. తొమ్మిదవ అధ్యాయంలో అది. ఎవరికి తెలియదు అది శ్లోకము? హరే కృష్ణ. కాదు, క్షిప్రం భవతి ధర్మాత్మ నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. నా భక్తులు ఎప్పటికీ నాశనం కారు. ఎప్పటికీ కూడా వారు భక్తుల్లాగానే మిగిలి ఉంటారు, గొప్పవారుగానే ఉంటారు. వారు నాశనం అయ్యే అవకాశమే లేదు. సో కాబట్టి భక్తిలో ఉన్న వారికి చెడు దారిలో వెళ్ళే అవకాశమే లేదు. అండ్ చెడు దారిలో వెళ్ళిన వారికి తెలియకుండా పాపాలు చేసిన వారికి ఎంత పెద్ద పాపమైనా కావచ్చు, వారు భక్తి మార్గంలోకి వెళ్ళారు అని అంటే మాత్రం వారు భక్తులే అనబడతారు. దానికి ఏంటి శ్లోకము? దీందే ప్యాసివ్ వాయిస్, యాక్టివ్ వాయిస్ లాగా. భక్తులైన వారు చెడు దారిలోకి వెళ్ళలేరు, నాశనం కాలేరు. కానీ ఎంత చెడ్డదారిలో వెళ్ళినా సరే కూడా వారు డివోషన్ మార్గం తీసుకున్నారని అంటే వారు చెడ్డవారు కారు. సో ఈ రకంగా ఎవరైతే భక్తి మార్గం తీసుకున్నారో వారు చెడిపోయే అవకాశం లేదు. అండ్ ఎంత చెడు మార్గంలో వెళ్ళిన వాళ్ళైనా సరే కూడా అపిచే సుదురాచారో,
వారు ఎంత పెద్ద పాపమైనా చేసుండొచ్చు, గోహత్యా పాపం, బ్రహ్మహత్యా పాపం చేసుండొచ్చు, కానీ భగవంతుడు శరణాగతిలోకి వచ్చారు అని అంటే మాత్రం వారు మహాత్ములనే చెప్పబడతారు. వారి ప్రీవియస్ కర్మలన్నీ కూడా చెరిగిపోయినట్లే. వారు ఎంత పాపాత్ములైనా అయి ఉండొచ్చు, వారి పాపాలన్నీ తొలగిపోతాయి. వారిని పాపాత్ముల్లాగా చూడరాదు. ఎవరు ఎంత పెద్ద తాగుబోతైనా కావచ్చు, తిరుగుబోతైనా కావచ్చు, కానీ వాళ్ళు భగవంతుడి శరణాగతిలోకి వచ్చిన వారిని మనం తక్కువ చేసి మాట్లాడరాదు. భగవంతుడే తక్కువ చేసి మాట్లాడటం లేదు, మనం ఎవరం వాళ్ళని తక్కువ చేసి మాట్లాడేదాన్ని. సో ఈ రకంగా ఇప్పుడు శివుడు తప్పులు చేశారు. అతను తెలుసో తెలియకుండానో రుద్రగణాలని సృష్టించేశారు. వారు కూడా రుద్రుల వారిలాగా వినాశనానికే దారి తీసేవారు తయారయ్యారు. సో ఇప్పుడు ఒక సరైన ఇది నేర్పిస్తున్నారు. ఇది బ్రహ్మ గారు సరైన విషయం చెప్తున్నారు. నాయన, ఈ రకంగా చేస్తే సరిపోదు, కాబట్టి ఇక నువ్వు ఆపేయి, ఇక సృజింపజేయడం ఆపేసే. బెటర్ ఏంటి అని అంటే వెళ్ళి అడవుల్లోకి తపస్సు చేసుకో, భగవంతుడికి శరణాగతి పొందు. నాకు తెలిసినంత దాకా అదొక్కటే ఒక మార్గం మనకి జ్ఞానోదయం అయ్యేదాన్ని. రుద్రుల వారికి తెలియకుండా అతనికి ఇచ్చిన ఆజ్ఞను ఆయన శిరసా వహించారు. యాక్చువల్గా చెప్పాలంటే ఆయన తప్పు కూడా కాదు అది. ఆయనకి ఇచ్చిన ఆజ్ఞ ఏంటంటే ప్రత్యోత్పత్తి చేయడము. ఎటువంటి వారిని ప్రత్యోత్పత్తి చేయాలి, ఏ రకంగా చేయాలి, వారికి ఏ గుణగణాలు కలిగి ఉండాలి అనేది రుద్రుల వారికి దాని మీద గైడెన్స్ ఇవ్వలేదు. కాబట్టి అతను ప్రత్యోత్పత్తి చేసుకుంటూ వెళ్ళారు. ఇంకా ఆపేయమన్నారు, సరే ఆపేశారు. ఇప్పుడు నెక్స్ట్ ఏం చేయాలి? భగవంతుడిని తలుచుకోవాలి, భగవంతుడికి తపస్సు చేసుకోవాలి. ఈ రకంగా తపస్సు చేసేదే దాన్నే భక్తి అని అంటారు. సో భగవంతుడి మీద ధ్యానం చేయమని చెప్పారన్నారు. సో కాబట్టి ఇక్కడ రుద్రుల వారు ఆ పని చేయడంలోని నిమగ్నమై ఉన్నారు. So by penance only shall you be able to create the universe as it was before. అప్పుడు జ్ఞానోదయం అవుతుంది ప్రతి ఒక్కరికి. జ్ఞానోదయం అయినప్పుడు అప్పుడు సరైన మార్గ నిర్దేశనం అనేది తెలుస్తుంది. 19వ శ్లోకం. హరే కృష్ణ. జయప్రద మాతాజీ హరే కృష్ణ శ్లోకం చేస్తారు. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. తపసైవ పరం జ్యోతిర్ తపసైవ పరం జ్యోతిః భగవంతమధోక్షజం సర్వభూత గుహావాసం అంజసా విందతే పుమాన్. తపసైవ పరం జ్యోతిః భగవంతమధోక్షజం సర్వభూత గుహావాసం అంజసా విందతే పుమాన్. తపసైవ పరం జ్యోతిః భగవంతమధోక్షజం సర్వభూత గుహావాసం అంజసా విందతే పుమాన్. అర్థాలు చెప్పమంటారా? తపస తపస్సుచే, ఏవ కేవలము, పరం పరమైన, జ్యోతిః జ్యోతి, భగవంతం దేవదేవుని ఎడ, అధోక్షజం ఇంద్రియములకు పరమైన వాణిని, సర్వభూత గుహా ఆవాసం
సమస్త జీవుల హృదయములందు వసించునట్టి సమస్త జీవుల హృదయములందు వసించునట్టి అంజస పూర్తిగా విందతే తెలిసి కొనగలడు మనుజుడు. అనువాదము. సర్వజీవుల హృదయమునందున్న వాడును అదే సమయమున సమస్తేంద్రియములకు పరమైన వాడును అగు దేవదేవుని కేవలము తపస్సు ద్వారానే మనుజుడు తెలుసుకునగలడు. సర్వజీవుల హృదయము అదే సమయమున సమస్తేంద్రియములకు పరమైన వాడును దేవదేవుని కేవలము తపస్సు ద్వారానే మనుజుడు తెలుసుకొనగలడు. సరళ మాతాజీ భాషణ చేస్తారు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. భాష్యముపై శ్రీల ప్రభుపాదే జై. దేవదేవుడుకు శ్రీకృష్ణుని అనుగ్రహమును సరళ మాతాజీ అన్మ్యూట్ చేసుకున్నాం. హరే కృష్ణ మాతాజీ. అన్మ్యూట్ చేసుకోకుండా చదివేస్తున్నాను. భాష్యంపై శ్రీల ప్రభుపాదే జై. దేవదేవుడకు శ్రీకృష్ణుని అనుగ్రహమును బడయుటకు తపస్సు అవసరమని తెలియజేయుటకు సుతులను అనుయాయులకు ఒక ఉపమానముగా తపస్సును అనరించమని రుద్రుడు బ్రహ్మదేవునిచే ఉపదేశితుడు అయ్యను. శ్రేష్ఠుడైన వాడు చూపిన పథమునే జనసామాన్యము అనుసరించునని భగవద్గీత యందు తెలుపబడినది. రుద్ర సంతతిచే విసుగు చెంది వారి సంఖ్య పెరుగుదలతో తాను మృంగివేయబడుదునని వెరచి బ్రహ్మదేవుడు అంతట అట్టి అవాంఛిత ప్రజాభివృద్ధిని నిలిపివేయమని రుద్రునితో పలికెను. దానికి బదులు దేవదేవుని అనుగ్రహమును బడయుటకు తపస్సు చేపట్టమని తెలిపెను. కనుక రుద్రుడు ఎల్లప్పుడూ భగవద్ అనుగ్రహ ప్రాప్తికై ధ్యానమగ్నుడై ఉన్నట్లు మనము చిత్రముల యందు గాంచుదుము. అనగా బ్రహ్మదేవుని శాంతియుతమగు సృష్టి కొనసాగుచున్నప్పుడు విలయ కార్యములను అనగా రుద్రతత్వమును అనుసరించి చేపట్టునవి ఆపుమని రుద్ర సంతానము మరియు రుద్రానుయాయులు పరోక్షముగా ఉపదేశింపబడిరి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు. శ్రీ శ్రీ రాధా గోవిందజీ. Hare Krishna. By penance only can one even approach the personality of Godhead, who is within the heart of every living entity and at the same time beyond the reach of all senses. Rudra was advised by Brahma to perform penance as an example to his sons and followers that penance is necessary for achieving the favor of the Supreme Personality of Godhead. Hari Bol. ikkada రుద్రుల వారికి చెప్పబడింది ఎందుకు అని అంటే రుద్రుల వారు కేవలం అతను తప్పని కాదది. అక్కడ ఏంటి అని అంటే రుద్రగణాలందరూ కూడా వినాశనానికి దారి తీస్తున్నారు. యాక్చువల్గా ఇది సమయం వినాశనం కోసం కాదు, ఇది సమయం ఉత్పత్తి కోసమని. ప్రత్యోత్పత్తి జరుగుతోంది, క్రియేషన్ ఇంకా జరుగుతోంది, దాని తర్వాత మెయింటెనెన్స్, దాని తర్వాత ఆఖరికి ప్రళయం. ప్రళయం వచ్చినప్పుడు అప్పుడు వారి ఆవాహన చేయాలి. ఇప్పుడు ప్రళయం కాదు సమయం. కాబట్టి మనకి భగవద్గీతలో చెప్పున్నారు, యద్యదాచరతే శ్రేష్ఠ తత్తదేవతరో జన సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. సో ఈ రకంగా గొప్పవారు అనేవారు ఎవరైనా సరే కూడా వారు ఆచరించి మిగతా వారికి ఆచరణ యోగ్యంగా వారు చేసి చూపించగలచాలి. వారినే ఆచార్య అని అంటారు. ఎవరైతే ముందు ఆచరించి దాని ఎగ్జాంపుల్ బట్టి మిగతా వారికి వారు ప్రూవ్ చేస్తారు, అటువంటి వారిని ఆచార్య అని అంటారు.
టీచర్ ఎవరైనా కావచ్చు. టీచర్ అంటే కేవలం టీచ్ చేసేవారు. వారికంటే తక్కువ లెక్చరర్, కేవలం లెక్చర్స్ ఇవ్వగలరు. కానీ ఆచార్య అని అంటే వారు ఆచరిస్తారు, ఇతరులకు చెప్తారు. మనమంతా ఒక మన్ఘడన్ స్టోరీ ఒకటి విన్నాము. అది యాక్చువల్గా జరగలేదు, కానీ దాన్ని జరిగినట్టుగా చెప్పారు. ఒక పర్సన్ ఎవరో ఒక అతని దగ్గరికి వచ్చి, ఒక సో కాల్డ్ మహానుభావుడి దగ్గరికి వచ్చి చెప్పారంట, ఇతను బాగా ఎక్కువగా లడ్డూలు తింటున్నారు, ఏం చేయాలి అని. సో మీరు ఒక వారం రోజుల తర్వాత రండి అని చెప్తారంట. వారం రోజుల తర్వాత ఎప్పుడైతే పిలిపిస్తారో అప్పుడు సజెషన్ ఇస్తారంట, లడ్డూలు తినడం మానేయన ఆయన. సో దీనికోసం 1 వీక్ ఎందుకు అని అంటే, నేను ముందు మానేసేదానికి ప్రయత్నించాను, వారం రోజులు నేను తినలేదు, దాని తర్వాతే నేను చెప్పాను అని. ఇదంతా స్టోరీస్, ఇవి స్పోకన్ స్టోరీస్. ఆచరించే దానికోసం ఏదైనా సరే కూడా వారు నిజంగా మహాత్ములై ఉండాలి. పేరు కోసం మహాత్ములు కాదు. నేను కూడా ఎవరికి పేరైనా పెట్టేయగలను మహాత్మా అని. పెట్టినంత మాత్రాన వారు మహాత్ములు అవ్వలేరు. మహాత్ములు అనేవారు భక్తిలోని వారు లీనమై ఉన్నవారు, వారు ఆచరిస్తారు ముందు. అండ్ కేవలం భక్తి విషయంలోని ఎవరైతే ఆచరించి శ్రేష్ఠులు అనిపించుకుంటారో వారు మహాత్ములు. సో లైక్ షడ్గోస్వాములు, అటువంటి వారు మహాత్ములు. ఈ గురు శిష్య పరంపరలో వచ్చేవారు, వారు శ్రేష్ఠులు, వారు మహాత్ములు. సో కాబట్టి ఈ రకంగా శివుడు 12 మహాజనుల్లో నుంచి ఒకరు. అతను ఇది ఆచరించి ముందు భక్తి అనేది, దాన్ని బట్టి అతన్ని చూసి మిగతా రుద్రగణాలు కూడా ఆ భక్తిని ఆచరిస్తారు అనే ఉద్దేశంతో ఇక్కడ చెప్పబడ్డాది. So in Bhagavad Gita, it is said that common mass of people follow the path shown by authority. Thus Brahma, disgusted with Rudra's creation, generation, and afraid of being devoured by the increase of population, asked Rudra to stop producing such an unwanted generation and take penance for attaining the favor of the Supreme Lord. So ఇప్పుడు భగవంతుడి యొక్క ఆశీర్వచనాలు అవసరము, దాన్ని ఫాలో అవ్వాలి అని అన్నారు. సో భక్తి మార్గంలోని ఉండేవారు ఎవరైతే భక్తితో కూడుకొని పనులు చేస్తారో వారికి కర్మ బంధనాత్ అనేది ఉండదు. ఆ శ్లోకం ఎవరికి తెలుసు? వారు ఒక తామరాకు మీద నీటి బొట్టులాగుంటారు, భక్తి మార్గంలో చేసిన వారు. బ్రహ్మణ్యాయ కర్మాణి సంఘం త్వక్వా కరోతి యః లిప్యసేన స పాపేన పద్మపత్ర ఇవాంభస. సో ఈ రకంగా ఎవరైతే వారి యొక్క కర్మలను భగవంతుడికి అర్పిస్తూ వారు ఆచరిస్తారో అటువంటి వారు తామరాకు మీద నీటి బొట్టు వంటి వారు. సో వారికి తామరాకు వారు వారికి కర్మలన్నీ కూడా వారు చేస్తూ ఉంటారు బయట, కాకపోతే వారికి కర్మ బంధనాత్ అనేది వారికి చుట్టుకోదు. సో ఈ రకంగా భగవంతుని యొక్క వారు కృపకి వారు పాత్రులు అవుతారు. సో ఈ రకంగా బ్రహ్మగారు కూడా చెప్పారు రుద్రుల వారికి, ఇంకా చాలు, సృష్టించింది ఇంకా చాలు, ఆపేయండి, ఇంకా మిగతా నేను చూసుకుంటాను. ఫస్ట్ మీరు భగవంతుణ్ణి మీరు నామ జపం చేయండి. అందుకోసమే మీరు ఎక్కడ చూసినా సరే కూడా శివుడి చేతిలోని మాల ఉంటుంది, శివుడు ధ్యానంలో ఉన్నట్టుగా కనిపిస్తారు, కళ్ళు మూసుకొని జపం చేస్తున్నట్టు కనిపిస్తారు. సో ఇది శివుడు ద్వారా భక్తి మార్గాన్ని అవలంబించే పద్ధతి. We find therefore in pictures that Rudra is always sitting in meditation for the attainment of the favor of the Lord. Indirectly, the sons or the followers and the followers of Rudra are advised to stop the business of annihilation, following the Rudra principle while the peaceful creation of Brahma is going on. So కాబట్టి ప్రతి ఒక్కరికి కూడా, ఈవెన్ ఎవరైతే శివుని యొక్క అనుయాయులు ఉన్నారో ఆ శివుని యొక్క పరంపరలో వచ్చే వారందరికీ కూడా దీన్ని బట్టి ఇక్కడ చెప్పబడుతోంది.
శివుడిని నమ్మినా, కృష్ణుడిని నమ్మినా, ఎవరిని నమ్మినా సరే కూడా ఫైనల్ గా కృష్ణుడి యొక్క భక్తి అనేది ఈ శ్లోకంతో మనకు అర్థం అయిపోయింది. సర్వదేవ నమస్కృత్యం కేశవం ప్రతిగచ్చతి. సో కాబట్టి కృష్ణుడికి మనం నమస్కారం పెట్టుకోవాలి, కృష్ణుడి నామ జపం చేయాలి. శివుడు ఆఖరికి చేసేదే అది. శివుని యొక్క జీవిత పరమ లక్ష్యం కృష్ణ నామ జపం. అతని చేతిలో ఎప్పుడు చూడండి మాల ఉంటుంది, జపం చేస్తూ ఉంటారు. బ్రహ్మ ఎప్పుడు జపం చేస్తూ ఉంటారు, సరస్వతీదేవి ఎప్పుడు జపం చేస్తూ ఉంటారు. సో ఈ రకంగా మీరు ఏ దేవి దేవతను చూసినా సరే కూడా వారు ధ్యానంలోని లేక జపంలోనే ఉంటారు. వారు అంత గొప్ప గొప్ప వారు చేస్తున్నారు. మనం నిమిత్త మాత్రంలో మనం వారందరి ముందు, అసలు వారి ముందు కాదు, వారి దాసానుదాసుల ముందు కూడా మనలాంటి వారు శూన్యం, అనంత విశ్వంలోని ఒక ఇసుక రేణువు లాంటి వారు. కాబట్టి మనం కూడా ఒకవేళ జపం చేసి భక్తి మార్గాన్ని అవలంబించగలిగితే, మీరందరూ ఎలాగో జపం చేస్తున్నారు, 16 మాలలు చేస్తున్న వారే మీరంతా. ఒకవేళ చేయటం లేదని అంటే ఈ రోజే మొదలు పెట్టండి 16 మాలలు చేయడం. ఎలా చేయాలి? సమయం అంత లేదు, ఏదో ఒక సమయంలోనే బయటకు వెళ్ళేటప్పుడైనా సరే కూడా జపం చేయడం స్టార్ట్ చేయండి. జపమాల తీసుకెళ్ళండి, ఎప్పుడు మీతో పాటు పెట్టుకోండి. సో జపమాల అనేది మన చేతిలో ఉండాలి ఎప్పుడు. జపమాల కూడా మీకు ఒకవేళ తీసుకెళ్లేదానికి యోగ్యం కావటం లేదు, మీ ఆఫీస్లోని వాటిలో ఎలా చేయటం లేదు అని అంటే స్టిక్కర్ ఒకటి కొనుక్కోండి. స్టిక్కర్తోనైనా సరే కూడా ఎక్కువ డబ్బులు పడదు, అది 25 రూపాయలు 30 రూపాయలు ఎంతో ఉంటుంది. దాని మీదైనా జపం చేసుకోండి. ఎక్కడికి వెళ్ళినా సరే కూడా తీసుకెళ్ళండి. కొద్దిపాటు సమయం దొరికినా సరే కూడా దాని మీద జపం చేసుకోవడం మొదలు పెట్టండి. ఒకవేళ మీరు చేస్తున్నారు అని అంటే మీ ఆప్తులకి, మీ పిల్లలకో, తల్లిదండ్రులకో, భర్త భార్యలకో వారికి కూడా చెప్పండి జపం చేయమని చెప్పని. వారికి ప్రెషరైజ్ చేయొద్దండి. ప్రెషరైజ్ చేస్తే మన మీద వారికి కోపం వచ్చేస్తుంది, పర్మనెంట్ గా జపం మానేసే అవకాశం. చాలా చాలా ప్రేమతోని, సో వారితోని అతి ప్రేమగా ఉంటూ వారు చెప్పిన సేవలు ఏవైతే ఉంటాయో ఆ సేవల్ని చేస్తూ వారి ద్వారా అప్పుడు మీ ఆప్తుల ద్వారా ఫస్ట్ స్టార్ట్ చేయించండి ఈ జపం అనేది. సో చాలా ప్రేమగా చెప్పాలి అది. సో ప్రభుపాదుల వారు కూడా ఒకవేళ కోపంగా చెప్పుంటే ఈ పాటికి ఇంతమంది భక్తులు అయ్యారు వారు కాదు. ప్రభుపాదుల వారు అమెరికాలోని అక్కడ లిటరల్లీ ప్రతి ఒక్కరూ జగాయి మదాయిలే. వారు చేయని పాపం అంటూ ఒకటి ఇది లేనే లేదు, అన్ని రకాల పాపాలు చేసేవారు. అటువంటి వారి చేత ప్రభుపాదుల వారు ఫుల్ టైం డివోటీ అయ్యేలాగా చేశారు. ఏ రకంగా? ముందు జపం మాత్రం చేయమని చెప్పారు, అది కూడా వాళ్ళు అడిగినప్పుడు జపం మాత్రం చేయమని చెప్పారు 16 మాలలు. మెల్లిగా జపం చేయడం మొదలుపెట్టిన తర్వాత అప్పుడు వాళ్ళకి రుచి అనేది వచ్చింది. ఒకసారి రుచి అనేది వచ్చిన తర్వాత నామం పట్ల వారు మెల్లిమెల్లిగా అనర్థ నివృత్తి అనేది జరిగిపోతూ ఉంటుంది. సో ఫస్ట్ శ్రద్ధ అనేది స్టార్ట్ అయింది, దాని తర్వాత సాధువు సంఘ. ఒకవేళ ప్రభుపాదుల వారితో సాంగత్యం అంటే అది సాధువు సంఘ కంటే మించిందే. దాని తర్వాత ప్రభుపాదుల వారు చేయించింది ఏంటి? భజన క్రియ, జపము, వారి చేత కీర్తనలు అవి పాడించారు. దాని తర్వాత ఆబ్వియస్లీ అనర్థ నివృత్తి జరగాల్సిందే. ఆ అనర్థాలు అప్పుడు మెల్లిమెల్లిగా వదిలిపోతాయి ఇంట్లో వారికి. కాబట్టి ఒకవేళ ఎవరైనా సరే కూడా నాన్ వెజ్ అటువంటి తింటున్నారు అని అంటే ఫస్ట్ ఆ పాయింట్ మీద అటాక్ చేయొద్దండి, ఫస్ట్ జపం మీద ఫోకస్ చేయించండి. 16 మాలలు, ఆ 16 మాలలు అనేది థ్రెషోల్డ్. ఆ థ్రెషోల్డ్ ఒకసారి దాటిన తర్వాత శక్తులు అనేది ఆటోమేటికల్లీ ప్రసరింపబడతాయి. మెల్లిమెల్లిగా జపం ఒకసారి స్టార్ట్ అయిన తర్వాత మిగతా అనర్థాలన్నీ నివృత్తి అయిపోతాయి. సో కాబట్టి ఈ రకంగా మీరు ఎవరి మంచి కోరుకుంటారో వారందరికీ ఈ రకంగా స్టార్ట్ చేయించండి. ఈ పద్ధతిని ప్రభుపాదుల వారే ఫస్ట్ స్టార్ట్ చేశారు. సో కాబట్టి నా దృష్టిలోని ప్రభుపాదుల వారు, నారద ముని ఇటువంటి వారు ఎందుకు గొప్పవారు అని అంటే, మిగతా వారైనా దేవీ దేవతలకి అటువంటి వారికి నేర్పించారు. నారద ముని అయితే రాక్షస పుత్రులకు సైతం భక్తిని అందజేసేశారు. హిరణ్యకశిపు ఎంత పెద్ద రాక్షసుడు, అతని యొక్క పుత్రుడు అతని లాంటి వారే, అతని కంటే గొప్పవారు కనీసం కాలేకపోయినా కనీసం అతని లాంటి వారైనా అయి ఉంటారు. కానీ నారద ముని యొక్క ఆశీర్వచనాలు దక్కాయి కాబట్టి
అతను ప్రహ్లాద్ మహారాజ్ అయ్యారు. ఆహ్లాదాన్ని ఇచ్చేవారు అయ్యారు. ప్రహ్లాద ఆహ్లాదదాయుని. సో కాబట్టి అంత గొప్పవారు అయ్యారు అని అంటే అది నారద ముని వల్ల. అండ్ నెక్స్ట్ అటువంటి గొప్ప కర్తవ్యాన్ని నిర్వర్తించారు. లిటరల్లీ అమెరికాలో నుండే వారందరూ కూడా హిరణ్యకశిపులు, హిరణ్యాక్షులే. వారు కేవలం సుఖము, ధనము వాటినే కోరుకునేవారు. చూడండి, అమెరికాలోని లేకపోయిందా యూరోపియన్ కంట్రీస్ లోని వాటిలోని మనకంటే కూడా సంపన్నమైన లైఫ్ స్టైల్ ఉంటుంది. ఏ విషయంలోని? ఇంద్రియ భోగం విషయంలోని. వాళ్ళకి మనకంటే కూడా అంటే లైఫ్ స్టైల్స్ అంతా కూడా అద్భుతంగా ఉంటాయి. సో మన ఇండియా పెర్ క్యాపిటల్ ఇన్కమ్ కంటే కూడా యుఎస్ లో పెర్ క్యాపిటల్ ఇన్కమ్ చాలా ఎక్కువ. యుఎస్ అనే కాదు, ఆ కంట్రీస్ లోని, యూరోపియన్ కంట్రీస్ లోని, స్విట్జర్లాండ్ కావచ్చు, స్వీడన్ కావచ్చు, ఎక్కడైనా సరే కూడా, ఫిన్లాండ్, అక్కడంతా కూడా హైయెస్ట్ పెర్ క్యాపిటల్ ఇన్కమ్. కాబట్టి పెర్ క్యాపిటల్ ఇన్కమ్ ఎక్కడైతే ఎక్కువ ఉంటుందో ఇంద్రియ భోగాలు కూడా అక్కడే ఎక్కువ ఉంటాయి. ఇంద్రియ భోగం ఎక్కడైతే ఎక్కువ ఉన్నదో అక్కడ జ్ఞానం అనేది, విజ్ఞానం అనేది శూన్యం అయిపోతుంది. కేవలం ఇంద్రియ భోగాలు మాత్రమే అక్కడ అది దాని యొక్క స్థాపన అనేది జరుగుతుంది అన్నమాట. భక్తి అనేది అక్కడ శూన్యం అయిపోతుంది. సో కాబట్టి అలాంటి ప్లేసెస్ లోని భక్తి అనేది ఉండలేదు. అటువంటి ప్లేసుల్లోని లిటరల్లీ అందరూ కూడా హిరణ్యాక్షులు, హిరణ్యకశిపులు. అటువంటి వారందరినీ కూడా ప్రహ్లాద్ మహారాజ్ లాగా మార్పిచ్చింది శ్రీల ప్రభుపాదుల వారు. కాబట్టి నారదమునైనా ఒక్క ఇతన్ని ప్రహ్లాద్ని సృష్టించారు. కానీ శ్రీల ప్రభుపాదుల వారు అసంఖ్యమైన ప్రహ్లాద్ మహారాజుల్ని సృష్టింపజేశారు. అండ్ జయపతాక్ మహారాజుల వారు మనలాంటి, నాలాంటి అట్లీస్ట్ హిరణ్యకశిపుల నుంచి ఇతనైనా సరే కూడా నారదముని హిరణ్యకశిపు యొక్క పుత్రుణ్ణి మార్పిచ్చారు. హిరణ్యకశిపుని మార్పించలేకపోయారు. ప్రభుపాదుల వారు అసంఖ్యమైన ప్రహ్లాద్ మహారాజులను సృష్టింపజేశారు. కానీ జయపతాక్ మహారాజుల వారు చేసింది ఏంటి అని అంటే, నగరంలోని, గ్రామంలోని వెళ్ళి, ఒక్కొక్క వీధిలోకి వెళ్ళి వారు అక్కడ హిరణ్యకశిపుల్నే ప్రహ్లాదుల్లాగా మార్పిచ్చేశారు. లేకపోయిందా నాలాంటి వాడు హిరణ్యకశిపుగానే ఉండుంటాడు. కాబట్టి నాలాంటి వారిని కూడా ఒక ప్రహ్లాద్ లాంటి వారిని నేను చెప్పలేను, అది చాలా గొప్పది అది. కానీ కనీసం హిరణ్యకశిపు కాకుండా నన్ను చేశారు. కనీసం హిరణ్యకశిపు లాగా ఉండని లేదు. కాబట్టి నరకానికి మాత్రం కనీసం నేను వెళ్ళను. అంతదాకా మాత్రం కనీసం నేను చెప్పుకోగలను. ఎందుకనంటే భగవద్గీత కొద్దో గొప్ప చదివాను. కాబట్టి నాకు తెలిసేలాగా చేశారు. కాబట్టి అది కూడా నా యొక్క అచీవ్మెంట్ కాదు, అది వారి కృప వల్ల నాకు భగవద్గీత అనేది కొద్దిగా చదవగలిచాను. అది నా అచీవ్మెంట్ కాదు, అది వారి యొక్క కృప వల్ల కాస్త కూస్తో చదవగలిచాం మనం అందరం. కాబట్టి అట్లీస్ట్ మనకి నరకం అయితే వెళ్లాల్సిన అవసరం లేదు. కాబట్టి ఈ రకంగా ఎవరైతే భక్తి మార్గాన్ని అవలంబిస్తారో వారికి ఖచ్చితంగా వారి కర్మలన్నీ కూడా శుద్ధీకరణ జరుగుతాయి. సో ఇక్కడ కూడా వారు చేసింది అదే. వారందరి ద్వారా, ఇది ఈవెన్ శివుడి ద్వారా వారికి భగవంతుని పట్ల భక్తి అనేది వారి చేత చేయించారు. కాబట్టి వారు పాపం అనేది చెయ్యలేరు. 20వ శ్లోకం ఎవరైనా కదా. హరే కృష్ణ. నీరజ మాతాజీ శ్లోకం చేస్తుంది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదం. మైత్రేయ ఉవాచ ఏవమాత్మభువాదిష్టః పరిక్రమ్య గిరాం పతిం బాఢమిత్యము మామంత్య వివేశ తపసేవనం. మైత్రేయ ఉవాచ ఏవమాత్మభువాదిష్టః పరిక్రమ్య గిరాం పతిం బాఢమిత్యము మామంత్య వివేశ
తపసేవనం మైత్రేయ ఉవాచ ఏవమాత్మ భువాదిష్టః పరిక్రమ్య గిరాం పతిం ఆడమిత్యముమామంత్ర్య వివేశ తపసేవనం మైత్రేయ ఉవాచ శ్రీ మైత్రేయుడు పలికెను ఏవం ఆ విధముగా ఆత్మభువ బ్రహ్మదేవునిచే ఆదిష్టః ఆ రీతిన అర్థింపబడి పరిక్రమ్య ప్రదక్షిణ చేసి గిరాం వేదములకు పతిం ప్రభువైన వాణి ఆఢం సరియే ఇతి అని అముం బ్రహ్మతో ఆమంత్ర్య పలికి వివేశ ప్రవేశించెను తపసే తపస్సు చేయుట కొరకు వనం వనమందు శ్రీ మైత్రేయుడు పలికెను. ఆ విధముగా బ్రహ్మదేవుంచే ఆజ్ఞాపింపబడిన రుద్రుడు అంతట వేదపతియగు అతనికి తండ్రి ప్రదక్షిణము కావించెను. పిదప తండ్రితో సమ్మతి వాక్యములను పలికి అతడు తీవ్ర తపస్సును నరింప వనమున ప్రవేశించెను. శ్రీ మైత్రేయుడు పలికెను. ఆ విధముగా బ్రహ్మదేవునిచే ఆజ్ఞాపింపబడిన రుద్రుడు అంతట వేదపతియగు అతనికి తండ్రి ప్రదక్షిణము కావించెను. పిదప తండ్రితో సమ్మతి వాక్యములను పలికి అతడు తీవ్ర తపస్సును నరింప వనమునకు ప్రవేశించెను. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. ఇక్కడ పద్ధతుల గురించి కూడా చెప్పారు. తండ్రికి మామూలుగా ఇవాళ కాలంలోని ఎంతమంది తండ్రికి కాళ్ళకు మొక్కుతారు? తల్లికి తండ్రికి చాలా తక్కువ. సో ఇక్కడ పద్ధతి గురించి కూడా చెప్పారు. తండ్రికి తల్లికి ఎలాగ గౌరవింపాలి అని అంటే వారికి సాష్టాంగ ప్రణామం చేయాలి. ఊరికనే వంగి కాళ్ళకు మొక్కడం కాదు, సాష్టాంగంగా ప్రణామం చేయాలి. తల్లికి, తండ్రికి, గురువుకి అండ్ అతిథికి ఈ రకంగా సాష్టాంగ ప్రణామం చేయాలి. సో అందుకోసమనే మనకి అనాది కాలం నుంచి చెప్పుకుంటూ వచ్చారు, మాతృదేవోభవ, పితృదేవోభవ, ఆచార్య దేవోభవ, అతిథి దేవోభవ. సో ఈ రకంగా సాష్టాంగ ప్రణామం చేయాలి. అండ్ వారి చుట్టుపక్కల ప్రదక్షిణాలు చేయాలి. మీరు ఒకవేళ మన పూజా విధానాల్లోని వాటిలోని ఇక్కడ కూడా చెప్పబడి ఉన్నది. సో రుద్రుల వారు బ్రహ్మగారికి ప్రదక్షిణాలు చేశారు, సాష్టాంగం పడి ప్రదక్షిణాలు చేశారు. అదే రకంగా ఎప్పుడైతే పృథ్వీ సమస్త భూమండలం చుట్టూరా ప్రదక్షిణ చేసుకోరావాలి అని ఎప్పుడైతే శివుడు ఆజ్ఞాపిస్తారో తన ఇద్దరు పుత్రులకి, అప్పుడు వినాయకుడు అదే రకంగా తల్లిదండ్రులకు చుట్టూరా ప్రదక్షిణం చేస్తారు 3 సార్లు.
అందరికీ తెలిసిన స్టోరీ ఇది. సో ఈ రకంగా భగవంతుడికి కూడా మనం ప్రదక్షిణ అనేది చేస్తాము. గురువుకి కూడా వీలైనంత దాకా ప్రదక్షిణ చేయాలి. గురువుకి కూడా ఇదే రకంగా సాష్టాంగ ప్రణామం చేసి ప్రదక్షిణ చేయగలగాలి. సో ప్రదక్షిణ చేసి నమస్కారం పెట్టుకోవాలి గురువు గారికి. ఇది సరైన పద్ధతి. సో అది కూడా మామూలుగా నమస్కారాలు పెట్టుకోవడం కాదు, దండవత్ ప్రణామాలు చేయాలి గురువు గారికి, తండ్రికి, తల్లికి. సో ఈ రకంగా శివుడు కూడా అతనికి ఎప్పుడైతే చెప్పబడ్డాదో రుద్రుల వారికి ఈ రకంగా అడవికి వెళ్ళి అతను కూడా తపస్సు చేయాలి, ఆ దేవాది దేవుని యొక్క కృపకి పాత్రుడు కావాలి, తెలుసుకోవాలి అని ఎప్పుడైతే చెప్పబడ్డారో అతను ఆర్గ్యుమెంట్ చేయలేదు. ఎందుకు, నేనేం తప్పు చేశాను, లేదు, యాజ్ ఇట్ ఈస్ గా ఆజ్ఞని పాటించారు, నమస్కారం చేశారు, ప్రదక్షిణ చేశారు, సాష్టాంగ ప్రణామం చేసిన తర్వాత ఈ రకంగా అడవికి వెళ్ళిపోయారు. సో ఇక్కడతో మనం విరామం తీసుకుందాం. మిగతాది రేపు చూద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ